বিয়া বইতো, আমি অখন তাইর জামাই পাইতাম। বুঝো না রে। ও ফাটা ভাই, তুমারে আমি আস্তা দুনিয়ায় তুকাইরাম, বুঝছো নি? অখন আমার এগু ছাগি আছে না নি, তুমার লাখান। অখন তাই খালি কর বিয়া বইতো, মে, মে, মে করে খালি বিয়া বইতো। অখন তো আমি তুমারে পাইরাম না, তুমারে না পাইলাম বিয়া দিমু কিলা, কও চাইন। অখন তুমি যদি, গুসা করিও না, তুমি যদি রাজি থাকো না নি, আমি তাইরে লইয়াও না আইয়া, হয়তো ন, রাইবার আছে না নি, ওই যে সাদেক আলী রাইবার, তারে দিয়া না নি বিয়ার মাত তুমার বাড়িত পাঠাই। বাদে তুমার বাড়ির রাজি অইলে আমরা ধুমধাম করি বিয়া দিমু। পেছলাই গেছো। আচ্ছা, ছুটাইমু নে। তুমি আমার ফুড়ির জামাই অইবায়। অখন কিতা করতাম রে? সাদেক আলীরে পাইতাম কই, তুমারে তো পাই, পছন্দ অইছে। ভালা আছো নি? হুনি যাও, হুনি যাও। সাদেক আলী রাইবার, তুমারে তুকাইরাম। আমার যেন ফুড়ি এগু আছে না নি, কছি। ওই, ওই। তাই তো খালি মে, মে করে ডাকার খালি তাই বিয়া বইতো। আচ্ছা। দামান তো পাইরাম না, না নি, দামান পাইছি। পছন্দ অইছে। ফাটা। ফাটা, ফাটা, পছন্দ অইছে। কুনু সমস্যা নাই রে, বুঝছো নি? মোল্লা আইনা পড়াইয়া দিলে। অখন তো তুমার দরকার, তুমি তার বাড়ি, তাইনর বাড়ি যাও। যাইমু তার গাড়ি। আরে, গুসা করিও না তে। গুসা করিস না রে। গুসা করিও না। গুসা না, তোর, অখন হুনো, তানর ঠিকানা কিতা, তানর বংশ কিতা, তানর আচার আচরণ কিতা আমারে। এই, ইকটার লগে ফাটা, বুঝছো? আমারটাও তো বে ফাটি। ফাটি, অখন হুন, আমি না নি মানুষর রাইবারি করি, ছাগলর রাইবারি করি না। ইগু জবান নাই, মাততো পারে না, ইগু নিমাতরা, ইগুর বিয়া কিলা আমি লাগাইয়া দিমু, কও চাই। তা আমার ফাটি অত বলা, সেম তারা এক বংশ, বংশ এক কিনা জানি না। তুমারে কইছে ওগুর জাত বংশ ওগু কইতা, দেখা হইতা। আচ্ছা, ইগুর খান পরে পাইমু নে, পছন্দ অইছে। পছন্দ অইছে, দেখলে তার হিং কিলা। সুন্দর লাগে, ওই, পাগড়ি পিনলে যেন দামান্দর ওলান যেন তো ওই, এরে, পাগড়িও একমাত্র মনে হল ধরি লইছে। অখন কথা অইছে বুঝছো নি? এরে, তার খান বাদ দেও, তুমি করতায় না নি বিয়া, হখান মাতো না। ধরো, এখন আমার শরম করে, আমি বিয়া করতাম না। এরে, বয়স অইছে না। চাচারে টেকা দেও আর না দেও, বুঝছো নি? চাচা এগু আইনা বাচ্চা দিলে। এখন আমার শরম করে, আমি বিয়া করতাম না। ও বেটা, এরে, চাচায় তোরে বিয়া করাইলে, বুঝছত নি? তোরে বিয়া করাইলে নি? বেটি ঘরো আইলে শরম ভাঙ্গি দিব। ইতা চিন্তা করা তুমার লাগতো না। আচ্ছা, আমারটা পরে অইবো নে। আমার তো শরম করে। তুমি কইরা শরম ভাঙ্গি যাইবো বিয়া বাদে। আগে তারার বিয়া নানি পড়াইয়া দিলাম। বাদে আমারটা চিন্তা করমু নে। টেকা পয়সা যা লাগে দিমু নে আমি তুমারে। আচ্ছা রে বা, ইতা বাদ দে। ইগুর বিয়া আমি পরে দিমু নে, কুনু সমস্যা নাই। অখন তুই অখান তা ক চাইন। ওই যে আমি মতইরে বিয়া দিলাম, তোর ভাবির খবর কিতা? তোর ভাবি কিলা চলের ক চাই? আরে সোনা, কিতা আর কইতাম দুঃখর কথা। মতই ভাইয়র তো নাকর পানি আর চউখর পানি এক অই গেছে। কেনে? কেনে রে সোনা, কুন গাঁও থাকি যে ভাবিরে আইনা দিছলায়? ও, কুন গাঁও কইরে নি? এরে, একবারে ও, আমরার টিল্লার উপরটা যে উত্তর গাঁও। উত্তর গাঁও রে সোনা, উত্তর গাঁওর বেটিন রে সোনা, অত বাদ রে সোনা। কিতা অইছে জানো নি? ক চাই। আস্তা দিন আমার মতই ভাইরে দিয়া, তাইর কাপড় ধোয়াইবো, জুতা ফুছাইবো, আচ্ছা, আচ্ছা। তাইরে যেন রান্দা বান্দা যেতা, অতা সবতা করাইবো রে সোনা। মতই ভাইর জীবন শেষ। জীবন শেষ? শেষ জীবন। এরে, ওবা হুনছইন আমার কথা খানতা। মতই টেকনিকে তার কুনু কাম চালাইয়া যাইতে পারে না। বউর গেছে কুনু টেকনিক নাই, কুনু টেকনিক নাই। বউর গেছে সব বেটাইন ফিনিশ। না, ইখান ঠিক আছে। তাই যে কাম করাইবো, ইখান আমি বালা রকম বুঝরাম। অইলে রে সোনা, উত্তর গাঁও থাকি আমি বিয়া করতাম না, আমারে অন্য কুনু খানো বিয়া। না, হি করাইমু নে, কুনু সমস্যা না। তুই ইতা লইয়া টেনশন করিস না, আমি করাইমু বিয়া। আচ্ছা, এবলা কও তে, ও, আমার তো দামান পছন্দ অইছে, তার বিয়ার শাদি মাতো, বংশ বংশ কিতা তার বাপর বাড়ির এরার লগে খবর করো। না, ইখান করমু, হে তো দাড়িআলা দামান নায় নি। লগে তো পছন্দ অইছে, সালামি উলামি সবতা দিমু, সেন্টারো বিয়া ফালাইমু। আচ্ছা, এরে। আলু দি মাংস দিও, খাইবায় তুমি। আচ্ছা, খাইমু নে, কুনু সমস্যা না, বুঝছো? অখন আমি যাইরাম গিয়া। আমি ও সুলতান যে সুলতান, শাহ সুলতান। সুলতান শাহ। ওই, ও তার বাড়িত যাইতাম, থুড়া আমার দরকার, বুঝছো নি? বিয়া করলি তো নি, দেশো আইছে নি? ওই, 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 হ্যাঁ। তুই কেন জানোস না নি? আল্লাহ, জানতাম তো, বিদেশ আছে, আইছে কোনদিন জানি না। ও, আচ্ছা, এই জানি কে রে? ও, তার জুড়া কান্তা লাগাইতাম। যাই গে আমি এখন। আচ্ছা, বাদে আমারও আচ্ছা, দামান আচ্ছা, দরকার। মাতবো নে। আচ্ছা। বাবাজি, তুমি বালা থাকো, তুমারে দিমু নে আমি, বুঝছো নি? এরে, tata, bye bye. আচ্ছা, পছন্দ অইছে দামান দি। সালাম আলাম নাই রে বাবা তুমার গেছে, বুঝো না, তুমি আমার কান্দা দাও। তুমি বালা আছো নি? মারিও না রে সোনা, ডর করে। গুসা করলায় নি? আমার ফুড়ি রে সোনা, তুমার লাখান কালা না, দে সুন্দর ফুড়ি, দবদবা ফুড়ি। আচ্ছা, মাতবো নে রাইবারে, আমিও যাইগি। তুমার ঠিকানাও কইবো, কইবো সবতা। আমি বাড়ি যাইতাম, ভাবিও কাম করাইবা বাইরে। আর মাতিস না রে ভাই, যে বিদেশ যায়, ই হালায় বুঝইন, তাই বিদেশ কিলা আছে। কথা দেও, কথা দেও, গাঁওর সমস্যা, কত তারে ভাই। আসসালামু আলাইকুম, ভালা আছইন নি আপনারা? ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কথা অইছে কিতা বুঝছো নি? আমি অইলাম ঘটক রজব আলী, আমার কথাত নাই কুনু জুড়াতালি, আমার এক কথা 100 কথার সমান। যখন আমি গেরান পাইলিছি তুমি লন্ডন থাকি ছুটি গেছে একে তুমার বাড়ি মুখে, ওই দেখি জোড়া খান টানে লাগাইতাম বলি। কত পাইলাম তুমার তালই ঘরো ভাই আফজল হোসেন। আইয়া কইলাম, "কিতা বে, তোর যে তালই ঘরো ভাই আইছইন, ইতা তুই জানোস নি?" হে কয়, "ইতা আমি জানি না।" দেখা করছো না নি বেটার লগে? হে আরুয়া জারুয়া মানুষ, আমারে কিলা চিনতো? আমি যে তার তালই ঘরো ভাই, হে তার মাঝেও থাকে না। ও বা ভাইসাব, তুমি লন্ডন কোন দিন গেলায় বা? আর মাতিস না রে ভাই, রায়বার অকল তো, ছয়রে দিন অয় লাগেন। ও ভাইসাব, আমারে শরম খান দিও না, আমি লন্ডনে খামোখা আছলাম না, আমি আছলাম মিডিল ইস্ট। আর রায়বারি করলে জুইত করি করো, ইতা ফাউলামি রায়বারি করিও না। অনর মাত হনো আর অনর মাত হনো, মানুষরে রাইট কইও। বাবার পুত আপ্পা, ও ভাই হুনো চাচার কথা, কিতা কইছি বুঝছো নি? রায়বারি করতে অইলে কিচ্ছু বুঝছো নি রে, তুড়া ছয় নয় করা লাগে। ছয় নয় না করলে না কিলা চলবায় কও চাইন। হক্কল হাছা মাতিলিলে বিয়া তুমার কিনু অইবো নি? আমি যেখান কই বুঝছো নি, চিন্তা ভাবনা করিয়াউ কই, ইখানো আপনে ফাঁসতা নায়। ও ভাই, ইতা বুঝছো নি, ঘটকালি কিছু করতে অইলে না নি, একটু না একটু না নি, না মাতলে না মিছা অয় না, বুঝছো নি? হক্কল হাছা মাতিলে বিয়া অইবো কিলা? আর তুমার কইনা কও চাইন বাবাজি, আমি কিলা দেখতাম? আচ্ছা হুনো, আমার কইনা অইতো কি, চুল লাম্বা অইতো, লাল অইতো, আচ্ছা। হাইট অইতো 5 ফুট 2, 3, 4, 5 ইঞ্চি, সুন্দর অইতো, স্মার্ট অইতো। কুনু সমস্যা না, বুঝছো নি? এরে, তুমি জুয়ান তাকড়া পুয়া, তুমার লগে আমার মিলানি কুনু ব্যাপারও নাই। ফট করি গিয়া মিলাই, মনো করিলাও তুমার এরে জুড়া মিলি গেছে, চাচায় মিলাইলিছি। অখন পারলে বুঝছো নি, চা পানির টেকা আমারে দেও, আমি তো আটতাম অইবো, আটমু, চা খাইমু, মাতমু, কুনু সমস্যা নাই। আচ্ছা রে বা, ভাইর লাগি সুন্দর একটা কইনা দেখো। আচ্ছা, তুমার খান পাইবায় নে, আমরা দিমুনে, পুষাই দিমুনে। আচ্ছা রে বা, তুমি টেকা পয়সার চিন্তা করিও না, যা লাগে আমি দিমু। আমি যেলা কইছি খালি কইনাটা অলা মিলাও, মনর মতো। আচ্ছা, ঠিক আছে, কুনু সমস্যা না, আমি তো দেখমু, দেখার লাগি আইতো যাইতো না। অখন কথা অইছে, বুঝছো নি, চা পানি খাইবার লাগি তুড়া দেও আমারে। ও তো অইলো কি তুমার তান দোষ, হারাইয়ারলেও চাইলাও, পয়লাও চাইলাও। এই, এক কাম কর, 20টা টেকা দে রে বা থাকলে। বাংলা আছে নি বা, দে, দেখতে অইবো রে বা। 20টা টেকা দে। ইয়া আল্লাহ, ও 20 টেকা আমার নসিব নেও, বুঝলা নি? চা খাইও। চা খাইও। যাই গিয়া অখন আমরা। আচ্ছা, যাও। আরে, তুমার আচ্ছা, দেখিলে, চিন্তা করিও না। পাইলি বা কইনা। 20 টেকা আতো ধরাইয়া তাই আমারে কইনা দেখাইলি, দেখার মানে। তো কিতা কইছি মনো থাকবো তো? হয়, মনো থাকবো। ওই যে জমিন, আনারস বাগান, গাছপালা, যেতা আছে, সব বালা করি খিয়াল রাখবায়। আচ্ছা। যদি খালি উল্টা পাল্টা অইবো, আমি সুমিরে তুমি পাইতায় না, যাইমুগি অন্য বেটাইন লইয়া, জানো নি? না, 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 তুমার কথা আমি অক্ষরে অক্ষরে পালন করমু। আচ্ছা, আচ্ছা, হুনো, ওই দেখো গরু এগুয়ার। ইটা গরুর জন্য আমার জমিনো না ঢুকে। না, খালি যদি জমিনো ঢুকবো তো তুমার ঠেং কাটমু। ইয়া তুমার ঠেং কাটমু। তুমার কথা আমি অক্ষরে অক্ষরে পালন করি, কিতা কও, হ্যাঁ? তুমি যেটা কও, কুনটা হুনলাম না, আমি কথা কও চাই? না, ঠিক আছে, অখানো কইয়া রাখলাম। আমার কথার খালি মার সল্লাত পড়বায়। মায়ে তো বুড়ি, ঘরো বই বই খালি ফুয়ারে সল্লা দিবো। ইতা যেন কিচ্ছু না। আমার কথা ছাড়া এক পাও লড়া না, মাইও। কইমু উঠো, উঠবায়, কইমু বও, বইবায়। মনো থাকবো নি? কও, এখন বইতাম। না, এখন বওয়ার দরকার নাই। আমি যেবলা কইমু এবলা বইবায়। তুমি আমার অইলা গিয়া গুরু, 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 তুমি আমার গুরু। তো যাই হোক, ইখান তুমার বিষয়। আপনে অইলে আমার ঘরর আলো, যেমন আমার বাত্তি জ্বালানি লাগে না, আপনে থাকি গেলে অই যায়। তো আজীবন চাই আপনারে আলো হিসাবে আমার চউখর সামনে রাখতাম। অইছে, অত জ্ঞানী মাত না। কামো মন দেও, কামো মন দেও, বুঝছো নি? যাও, ঘরো যাও, গোসল করিয়া কাপড় থুইছি, ইগুন ধইয়া দেও, যাও। জি, জি, জি। কাপড় আপনে দেখছইন নি, ধইয়া দেই কিলা, কত সাফ থাকে আপনার কাপড়। ঠিক আছে। হ্যাঁ। শুরু অই গেছে। ও মতই, মতই, ও ভাই আছইন, যাও, মায়ে ডাকরা। আমি আগে যাইমু, বাদে তুমি যাইবা, কুনু মাত না। মা, মা পরে, আগে আপনে, কউক্কা কিতা কথা? আমার লগে আও। ঘরো বহুত কাম আছে। কিতা গো? তুমি অত ডাকো কেনে গো? আগে আমার বউর কথা হুনি গো মাই। কিতা গো? একটু উবাই যায় না তুমার লাগি, অত ডাকা লাগে কিতা? আমরা জামাই বউয়ে কিছু মাত মাততাম পারি না তুমার লাগি, হি? না বেটি, মতই আজকে দিনো মাঝে ভাত খাইছে না, ওর লাগি কইছি ভাত খাইছে। ও মাই গড, বউ থাকি আমার মার দরদ বাড়ি গেছে নি। আমি তো আছি না নি খাওয়াইবার লাগি। এরে, চেয়ারো গানো বইতাম। জি, জি, জি। তো ও আগে দেখলাম জীবনে। ও বেটি, কিলাখান মাতরা? তো কিলাখান মাততাম আপনার লগে? কিলাখান মাততাম? মাইজি, তাইন মাতবা। তাইন মাততা গো মাইজি, তাইন মাততা। আল্লায় তাইনরে দিছইন মাততা তাইন। জি, কউক্কা। যাও, ঘরো যাও। মার মাত কুন্তা হুনা লাগতো না। আমি যেখান কইমু অখান হুনবায়। ঘরো ওয়ার্ড্রোবর আমার মেকআপ রাখা আছে, লিপস্টিক একটা রাখা আছে লাম্বা। ওগু লই আইও। বাইরে গেছলাম, ইতা মনে বাতাসে গেছে গিয়া, আবার দেওয়া লাগবো। দৌড় দেও, দৌড় দেও। জি আচ্ছা, আপনে যেলা কইছইন, ওলাউ কথা হুনমু আপনার। দেখরায়নি কিজাত বেত্তমিজ বেটি। আমার ফুয়া গুতারে সরল সুজা পাইয়া কিজাত অত্যাচার করের, আল্লায় ইতা সহ্য করতা নায়। কিতা অইলো? আপনে আবার কিতা চিন্তা করইন উবাই উবাই কান্দর উপরে? কিতা অইছে? জি, এখন উবা, আপনে যাও তে। জি, জি, জি। কুনু মুখায় এদিক সেদিক অইবো, সুমিরে ইনো আর পাইতায় না। তোমার কথা তো হে হুনেও সব সময়। আমার ঘটক কই? ই বেটি তো দেখা যায় বেশি আপনার লিপস্টিক, আপনার চুন্টি কান্টি কটি। দেখা যায় তো সবটাও আছে। আছে, দেখবা। আমি লাগাই দিতাম নি আপনারে। না, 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 ইটা পারতায় না। সুন্দর লাগে নি, হরি আম্মা? আম্মা। না গো মাই, যে সুন্দর লাগের, তোমারে সুন্দর লাগতো না, তে আর কারে সুন্দর লাগতো বেটি? আল্লায় হকল সুন্দর তোমারেও দিলাইছইন। শাশুড়ি মা, আপনার ফুয়ার কপাল বালা, আমার মতো বউ পাইছে। আর আমি অখন যেতা যেতা কইমু, মা ফুয়ায় একশো একশো করতে অইবায়। যদি না করো, বুঝরায় তো আমি কিতা করমু। না গো মাই, ই বুঝরাম, তুমি যেন কিতা করতা পারবায়। আল্লায় তোমারে তো যে ক্ষমতা দিছইন, আমরা মা ফুয়ারে তুমি কিতা করতা পারবায়, বালা করি বুঝ আছে আমার। শাশুড়ি আম্মা, ও যেলা বুঝি লিখছো। আমি আর কথা লাগে, কোনটা ঠিক আছে না, আচ্ছা। বাড়ি ঘরো থাকি। অনেক পাগল অই গেছে। কথা অন্য, কথা অন্য। খেয়াল করতে আমার ও, বেশি মাততো না, মুখ বন্ধ করো। চুপ। কিতা, কিতা? চুপ। অনো বয়স আমি দেখছস না নি, অত মাত কিতা তোর? আমি দেখছি না, দেখছি না, আমি অবায় মাতি মাতি আই। খালি ফাড়া বেড়ানি, কাম কাজ নাই নি। আর আমি খাইলেই তার চলে লিতা। আজকে থাকি তোমারে আমি কামো পাঠাইমু। যদি কামো না যাইবায়। না, দেখছি না, আমি গেছিলাম তো, আমার চা কিছু না, তো মে মে করে করে বিয়া দিতাম, আমি দামান তো পারতাম। চিন্তা করো, দেখরায় নি? আমার মুখে মুখে তর্ক। এই, তুই ভুলি গেছস না আমি কে? কিতা অইলো? উবাই উবাই দেখরায় নি বাইর হালত? কিছু কও না দেখি। আল্লাহ রে, শোনা, আমি এমন কিতা কইলাম? আমি কইলাম আমার পার্টি অখন বিয়ার বয়স অই গেছে, দামান খুঁজাত গেছলাম। এই আফজল, আফজল, ভাবি, তোমার ভাবি, হ্যাঁ, বড় লোক মানুষ, পয়সাওয়ালা মানুষ, সম্মানী মানুষ, সম্মান দিয়া মাতো না কেনে রাইন্দে তুমি? চাকির লাগি আবার দামান তুকানি লাগে নি? ইতা বেয়াদবি কিতা? মাফ চাও, মাফ চাও। সরি। সরি মারাইরা। এই, স্কুলর দাঁড়িয়ে গেছলে নি বে, সরি যেন মারাইরে। আমি টুথ পড়ি। অইছে, আফজল, মতে বাদ দাও। আও ভাত খাইয়া, আফজল আয়। কিতা অইলো? হ্যাঁ, হ্যাঁ। মাই গো মাই, মার কথা কথা দৌড়িরায় নি। আচ্ছা, রে, কইলাম না, আমি যেলা কইমু অলা। আচ্ছা, আচ্ছা, আপনি যেলা কইবা অলা কইমু। আমি চাইলাম একটা মোবাইল আপনি লইয়া, একটা কটাই মিয়ার নাটক ওটাও দেখলাম না, সিলেটি আঞ্চলিক নাটক। দিবা নি? আমার নাটক দেখো, কটাই মিয়ার নাটক দেখার দরকার নাই। ওই আপনার নাটকও খারাপ নায়। তো নাটকও যায়, যায়, নাটকও যায়। আমি বারবার কইরাম। বুঝছো নি? অখন বর্তমানে আমার আতো, বুঝছো নি, কত লন্ডনি আমেরিকান দামান অকল আছে। আর এমন এক সময় তুমারে দিলাম আমি বিয়া, ইতা আমার আত ছাড়া আছিল, লগে আতো আছিল না। অখন চলরায় কিলা? চলরাম আর কিলা? ওলাও। আমার যায়নি তার লগে কও চাইন। তুমি যে আমার বিয়াটা দিলায়, তুমারে আমি অত অত টেকা দিলাম। কইলাম, "বালা একটা জামাই দেখিয়া দিও।" না, তুমি তা দিছো না। অখন লন্ডনি ফের লাভ অইবো না, আমার বিয়া অই গেছে। না কিতা চিন্তা একটা করতাম নি? তে রে, এক কাম করো, সবচেয়ে ভালা অইবো, বুঝছো নি? চিন্তা ভাবনা করি, বুঝছো নি? কি ফালতু এগুলো লগ যাইবে, তো শেষ রে। ঠিকউ কইছো, না আছে কিচ্ছু শান্তি। আমার ভাইরে আমি ফোন দিছি, হে কইছে, আইয়ালে তার লগে প্ল্যান করিয়া বালা একটা ডিসিশন লই লইমু। লইলা, লইলে খুব ভালা অইবো, বুঝছো নি? বুঝো না নি, তুমার আমি আতছাড়া করি না, তুমার আতছাড়া করলে অইবো না, আমি লন্ডনি জামাই কই পাইমু, বুঝো না নি? ওই, ওই। আচ্ছা, অইছে, দেখি আমার ভাই আয় নি। আমি তো বই রইছি তার লাগি। এ রে, তে কিতা করতাম? লন্ডনি জামাই, ইগু আতো রাখিলি। ওই, ওই, আতো রাখতাম না, আবার জিকে নিতে আতছাড়া করে। কিতা রে তুমি? কিতা করে? আতত নি বালা? বই রইছি না, তুমার বাড়ছিলাম। আচ্ছা, সিদ্ধান্ত লইতাম। আচ্ছা, হুনো। কিতা রে বইন? কিতা করতে? কও চাইন। কিতা করতাম হুনতায় নি? ওই যে ঘটকরে ফোন দিয়া আনাইলাম। কুনু এক দরকারে আনাইছে, হুনো। তাইন কইরা তানর তো বলে যত লন্ডনি। কিতা করতাম? জামাই ফাল্টাই লইতাম নি? দূর, ইতা কিতা কও? ফাল্টাইল দিলে তো বাকি রাখতায় নি। আমার গেছে যে লন্ডনি আছে, অত এগু তুমার আতো ধরাইয়া দিলে কুনু সমস্যা নাই, ফাল্টাইলো। এই সুমি, তুই যে এত লোভ কররে, ইতা ঠিক নি? দূর, তুমি অতটা চিন্তা করিও না। কিতা ঠিক, কিতা বেঠিক, আমি আর ঘটকরে আগে আগে মাতি লাইছি। ইতা সুযোগ নাও পাইতাম পারি, লন্ডনি বলে কথা। আচ্ছা, দেখি, হগুন্তরে আমি কই আই, বিদায় তো লইতে অইবো না নি। দেখো যেন আমার কিতা ফিন্দাইছে, তেনা লাগা কাপড় ফিন্দাই আছে। ইতা আমার লগে যায় নি, যায় নি, ঘটক মাতো না নি। না, না, এ রে, ইতা লন্ডনির লগে বিয়া বইলে বুঝরায় নি, ও মাই গো, গর্জিয়াস শাড়ি, মেকআপ পাইমু বেশি বেশি, যততা পাইমু কিতা বা ঘটক মাতো না। ইয়া আল্লাহ, ও কিতা কও, এ রে, এমন বাবা পাইবা, বুঝছো না যে কিতা কইন, খাতান, ও কাতান, জামদানি, জামদানি। জানি, জানি। অগুন্তরে কই, কিতা রে? মা ফুয়া ইনো কিতা কানাকানি করে, হি? বুঝতে অইবো। আও, বুঝিয়া তারারে আমরা একটা সমাধান দিয়াই। এ রে, আটো। এমন খেজা মারবা, এক খেজা তুমি ছুটাই নিতে হকলতা। আমি তো তোর একটা বিষয় কুনতা বুঝিয়া উঠতাম পারলাম না। ও যেন তুই বেটির কথায় বস, উঠস, আবার চাইরে কিতা, আমার সম্পত্তি সব বেটির নামে লেখিয়া দিতে। তোর মনে মনে কিতা, তুই কিতা করতে চাইরে? আচ্ছা ভাইসাব, তুমি আমারে একটা কথা কও চাই। তুমি তো একটা মানুষ না নি, রক্তে মাংস করা মানুষ। ওই রে ভাই। তুমি কিতা তারার প্রতিবাদ করতা পারো না নি? প্রতিবাদ ইনো কিতা করতে হবে? তোর বাপে দেখছ না, কত মায়া করইন আমারে, দেখছ না নি? ইলা যদি বউ আমি নেই নি, আমার খান্দাত তো নাকি লাগিবে অন্ধকার অই যিবো, অন্ধকার, লক্ষ্মী বউ। হুন, ইতারে মায়া কয় না, ইতারে জুলুম কয়। তোর উপরে বেটি মানে পুরা মতো রীতিমতো জুলুম করে। ইখান তাইন বুঝইন না, না রে গো মাই, না রে গো, না, না, জুলুম না রে গো মাই। কত মায়া করি আমার দেখছো নি, ইলা কে খেয়াল রাখবো? ইলা বউ গেলে কি আর পাইমু নি গো আমি? ওটার নাম মায়া নি? ইটার নাম হইছে গুলাম খাটা করে বেটিয়ে। ও, বুঝতা না রে গো মাই, ইতা বুঝতা না তুমি, তুমি তো অইলো মায়া, গুলাম খাটার নাই। অখনো সময় আছে, ই বেটি কথার লগ বাদ দিলা। আম্মা রে গো, সুমিরে আমি কত বালা পাই। সুমি গেলে গি মাই আমি বাঁচতাম না, আমি মরি যিমু, বুঝছো নি? আমি মরি যিমু। আমার চাইরো বায় তো অন্ধকার অই যিবো। কিতা হচ্ছে আফজল? আমি আর অনো কিতা কইতাম কও চাইন? যে মানুষটার লাগি তুমি জীবন একেবারে বিসর্জন দিলাইরায়, অউ মানুষে যদি তুমারে ভালো না বাসে, তে ই মানুষটার লাগি তুমি কেনে অত আফসোস করতায়? যে ভাই সাহেব, দরকারে তুমারে আমরা আরেকখান বিয়া করাইমু নে। দেখরে নি সুমি, তোরে তারা কত বালা পাইন, আর তুই বেইমানি করতে আছলে তারার লগে। এরে, আমি না নি যে সুন্দর দামান দেখছিলাম লন্ডনি, ও তারার ইতা মাতে আমার মন গলি গেছে। ইতা বাদ দিলা রে গো, তোর মন থাকি, বুঝছত নি? ও বাদ, একটু তার নজর দে, ফুয়া গুতারে একটু মায়া কর, সব তো তোর ভালা অইবো। তুমি যেন ভাবিরে অত বালা পাও, কিন্তু ভাবিয়ে তো ইতা তুমারে বুঝরা না, তুমার ভালোবাসার কুনু মূল্য নাই। আফজল, আমি ভুল করিলিছি রে ভাই, আমি আসলে বুঝছি না আমার জামাই আমারে অত বালা পায়। আমি তো মনো করছিলাম তুমি যেলা আড়ুয়া, হয়তো তোর ভাইটাও আড়ুয়া। এখন আমি আইয়া যেটা হুনলাম, আমি আসলে, আমার কাছে লাগে আমি খুব বড় ভুল করিলিছি। ওগো, তুমি আমারে মাফ করি দেও, আমি বুঝছি না তুমি আমারে অত বালা পাও। আমার দরকার নাই অত টেকা পয়সা, সুন্দর একটা জামাই অইলে আমার সংসার সুন্দর অই যিবো। আম্মা, আপনে আমারে মাফ করি দেউক্কা আম্মা। মাফ করি দিল। সোনা ভাবি, তুমি তুমার ভুল বুঝতায় পারছো নি? বুঝতে পারছি। আর কুনতা লাগে না, বুঝছইন নি ভাইসাব? তাইন ভুল বুঝিলিছইন, আমরা সবতা মন তনি গেছে। আপনারারে একটা জিনিস কইরাম, কুনু সময় টেকা পয়সা দেখবা না, যে সংসারো সুখ আছে অউ সংসারো থাকবা।